অউ যে হারাম তরিকা ইনস্টলমেন্টে মোবাইল লইছলা না নি, অউটাও বরবাদ অইযিবো। বাদর ফতুয়া যেগুন আছে না নি মাসলা, আর মুফতি সাবরে জিগাইলাইবা যে রুহুল ইসলাম সাবে কিতা এখান কইয়া গেছইন, হারাম তরিকায় কিতা ইনস্টলমেন্টে কিতা এখান কইছইন নি, তা কিতা ব্যাপার, তান গেছে তফসিল হিসাবে জিগাইলাইবা। বুঝছইন নি কিতা কইয়ার? এই দুনিয়া থাকি যাওয়ার বাদে ভাই অকল, আখেরাতর মঞ্জর ইগু বদলি যায়, কবরর মঞ্জর বদলি যায়। যেমন লাখান আপনাইন্তে দেখবা, অউ মোবাইল দিও কইলাই, অউ মোবাইলর যে স্ক্রিন আছে, আমরা ক্লিক করার বাদে ফটো আয় নি না? না। মানিলাইন কয়দিন আগে খেলা অইছে, ক্রিকেট খেলা। ক্রিকেট খেলার মধ্যে এক খেলাড়ি আপনার পছন্দিদা, এগে খেলাইছে, এগে 100 রান করিলাইছে, খুব ভাল লাগছে, তারে একটা আপনে গিফট দিতা। কিতা করছইন? তারে কইছইন, "না, গিফট তো এখন ইলা দেওয়া যাইতো না।" তে অউ গ্লাস অখান থাবড়া মারি ফাটাই, আর ফাটাইয়া তারে বার করিলাই আমি, আর বার করিয়া মালা ফিন্দাইলাইমু, বার অইবো নি কুনচাই? খালি দেখতে পারমু। হে যে ব্যাট দিয়া যে বলো ডান্ডা দের, আমরা খালি দেখমু, কিন্তু এই মোবাইলর গ্লাসর মধ্যে কিল মারিয়া ব্যাট আর বল বার করতে পারমু নি? ইন্তেকালর মানা শিফট অওয়া, এক জাগাত থাকি আরেক জাগাত। انتقلت من بلدة إلى بلدة أخرى, আমি এক জাগাত থাকি আরেক জাগাত শিফট অইছি। থাকতাম উডালা, এখন আমি গেছি গি আসিমগঞ্জ। এগু আরবিতে কইতে অইলে যে আমি উডালার থাকি আসিমগঞ্জ গেছি, انتقلت من Udala إلى Asimganj। ইন্তেকাল শব্দ অইলো শিফট অওয়া। তে আমরার মউত কিচ্ছু নাই, আমরা খালি জাগা বদলিয়ার। আছলাম অউ উফরে, আলমে আরওয়াহ, সবর জান একলগে আছলো। অন থাকিন বাদে বদলিয়া আইছি খানো আরেক জাগাত, في بطون الأمهات, মার পেটো। অন থাকিন আবার আমরা জাগা বদলিয়া খানো আইয়ার দুনিয়াত। ইনো কতদিন থাকমু? ইনো থাকার সময় আল্লার নবী কইয়া গেছইন, "جعلت أعمار أمتي بين 60 و70"। আরো মুখতলিফ হাদিস আছে যে আল্লার নবী ফরমাইতরা, "আমার উম্মতর বয়স 60 আর 70-র মাঝখানো থাকবো, কুনুখানো আয় 60 আর 63-র মাঝখানো।" এই 60 আর 70-র মাঝখানো আমরার বয়স। এবারে যুদিন এখন মিলানি অয়, 60-ও পৌঁছা মুশকিল অইযায়, 55, 50-ও। আচ্ছা, ই দুনিয়া ছাড়ার পরে আবার আরেক জাগাত শিফট করা অয়। ই জাগার নাম কইন না, কবর। من الدنيا, ই দুনিয়ার থাকি আরেক জাগাত যাই আমরা। ই জাগা অইলো কিতা? কবর। কয়দিন থাকমু? কয় বছর রইমু? কয় মাস থাকমু? ما بين القرآن وما بين الحديث। না কোরআনে কইছে, না হাদিসে কইছে। আল্লায়ও কইছইন না, নবীজিও কইছইন না। হেই জাহানো আমরা কতদিন থাকমু, আল্লায় বেহতর জানইন। والله أعلم। 10,000 বছর, 10 লাখ বছর, 10 কোটি বছর, আল্লায় বেহতর জানইন। বাস, কিয়ামতর আগ পর্যন্ত ইনো থাকা লাগবো, ইনো থাকা লাগবো। চাইরোবায় মাটির, আর উপরে বাঁশ। ই ঘর ইখান যেলা দেখি আইলাম না। এই দুনিয়া থাকি যাওয়ার বাদে ভাই অকল, আখেরাতর মঞ্জর ইগু বদলি যায়, কবরর মঞ্জর বদলি যায়। যেমন লাখান আপনাইন্তে দেখবা, অউ মোবাইল দিও কইলাই, অউ মোবাইলর যে স্ক্রিন আছে, আমরা ক্লিক করার বাদে ফটো আয় নি না? না। মানিলাইন কয়দিন আগে খেলা অইছে, ক্রিকেট খেলা। ক্রিকেট খেলার মধ্যে এক খেলাড়ি আপনার পছন্দিদা, এগে খেলাইছে, এগে 100 রান করিলাইছে, খুব ভাল লাগছে, তারে একটা আপনে গিফট দিতা। কিতা করছইন? তারে কইছইন, "না, গিফট তো এখন ইলা দেওয়া যাইতো না।" তে অউ গ্লাস অখান থাবড়া মারি ফাটাই, আর ফাটাইয়া তারে বার করিলাই আমি, আর বার করিয়া মালা ফিন্দাইলাইমু, বার অইবো নি কুনচাই? খালি দেখতে পারমু। হে যে ব্যাট দিয়া যে বলো ডান্ডা দের, আমরা খালি দেখমু, কিন্তু এই মোবাইলর গ্লাসর মধ্যে কিল মারিয়া ব্যাট আর বল বার করতে পারমু নি? অউ যে হারাম তরিকা ইনস্টলমেন্টে মোবাইল লইছলা না নি, অউটাও বরবাদ অইযিবো। বাদর ফতুয়া যেগুন আছে না নি মাসলা, আর মুফতি সাবরে জিগাইলাইবা যে রুহুল ইসলাম সাবে কিতা এখান কইয়া গেছইন, হারাম তরিকায় কিতা ইনস্টলমেন্টে কিতা এখান কইছইন নি, তা কিতা ব্যাপার, তান গেছে তফসিল হিসাবে জিগাইলাইবা। বুঝছইন নি কিতা কইয়ার? আচ্ছা, তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, যেই মোলা কবরো আজাব দেওয়া অইবো, চিল্লাইমু, চিক্কারিমু, দুনিয়ার মানষে হুনতা না, দুনিয়ার ইনসান আর জিন্নাতে হুনতা না। এর ইলাওয়া যত মখলুকাত আছইন, ইতা সবে হুনবা। নরমালি কবরর ফারো দেখবায় গরু ছাগলে গিয়া ঘাস উস খাইন না, খাইন নি? ইতা ঘাস এমনে লাম্বা। ইনসান আর জিন্নাত ব্যতীত সব মখলুকে এই কবরর আওয়াজ শুনইন, কিতা হাল অর কিতা না। ইনো যাওয়ার পরে হুতাইয়া থইয়া আইবা তো আমরারে। ফায়ুকইদানিহি, দুইজন আইবা, টিটি। গুয়াহাটিত লামার পরেও দেখছইন না, টিটি দেখইন, কালা ড্রেস উরেস পিন্দিয়া। তারা চউখ দেখিয়া, হা, চউখ দিয়া চেহারা দেখিয়াও বুঝিলাইন, সাহেবে টিকিট বানাইছইন নি না। চেহারা দেখিয়াও বুঝিলাইন তারা। তলা দুইজন টিটি আইবা। কেরামান কাতিবিন। আইয়া কইবা, "লা টিকিট লা।" তারা তিনটা টিকিট জিগার করবা। ফায়ুকইদানিহি, বুয়াইবা ফার্স্টে। কিতা করবা? বুয়াইবা। বুয়ানির পরে 1 নম্বর সওয়াল, "মার রব্বুক?" তুমার রব কে? তুমার পালনহার কে? তুমারে step by step কে ফালিছে? জবাব দেওয়া লাগবো। আম্মাল মুমিন, মুমিন বন্দা অইছে যুদিন, কইবো, "রব্বি আল্লাহ", আমার রব অইলা কে? আল্লাহ। "ওমা দীনুক", তুমার দিন কিতা? বন্দায় জবাব দিবো, "দীনি আল ইসলাম", আমার দিন কিতা? "ওমান নাবিয়্যুক", তুমার নবী কে? বন্দায় জবাব দিবো, "নবী মুহাম্মদ।" ইয়া হাদিস অন্য কলে, "মাযা তাকুলু ফি হাযার রাজুল?" এই নবীর বিষয়ে তুমি জানো কিতা? পুরা ডিটেলস কও। বন্দায় জবাব দেওয়ার পরে সওয়াল অইবো, "ভাই, তুমার রব আল্লাহ, তুমার দিন ইসলাম।" ইস, মোবাইল ওটা বন্ধ করিলেন না, কি একবারে শুরু করলাম আমরা। থোড়া মেহফিলর তো আদব রাখি না।